ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. అండి అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మేసీ ఫెర్గూసన్ 241 డిఏ బండి అనేది సెకండ్ హ్యాండ్లో మనమైతే జరుగుతుందన్నమాట. మరి మీరు ఎవరైనా సరే ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు ఈ వీడియో అయితే మొత్తం చూడండి. లొకేషన్ ప్రైస్ మాల్ తెలుసుకున్నాక లొకేషన్ దగ్గరలో ఉన్న ఈ వీడియో మొత్తం చూడండి. అప్పుడే మీకు క్లారిటీగా డీటెయిల్గా ఈ వీడియో అనేది తెలుస్తుందన్నమాట. ఈ యొక్క వెహికల్ ప్రైజ్ మాల్ లొకేషన్ అనేది తెలుస్తుంది. లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోవచ్చు. ఇంజిన్ ట్రాలీ రెండు కలిపి మనకైతే అమ్మడం జరుగుతుందన్నమాట. ఎవరైనా సరే నేను చెప్పే లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు ఇంజిన్ ట్రాలీ రెండు తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. లేచుకొని టాపిక్లోకి వెళ్తే మేసీ ఫెర్గూసన్ 241 డిఐ బండి అనమాట. ఇది వచ్చేసి దీని సంబంధించిన మోడల్ వచ్చేసి 2010లో ఈ యొక్క వెహికల్ అయితే తీసుకోవడం జరిగిందన్నమాట. 2010 అంటే దాదాపు మనకు ఒక 12 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది. వెహికల్ అయితే ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవని వాళ్ళు అయితే చెప్పడం జరిగిందనమాట. లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీకోసం ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది తీసుకొస్తున్నప్పుడు మీరు కూడా కొద్దిగా సపోర్ట్ అయితే చేయండి. మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోకుండా వీడియోస్ అనేది డైలీ ఫాలో అవుతుంటారో వాళ్ళు ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా వెహికల్ అమ్మాలనుకున్న వాళ్ళైతే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వెహికల్ సంబంధించిన ఫొటోస్ దానికి సంబంధించిన డీటెయిల్స్ పంపించండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది సెకండ్ హ్యాండ్లో మనమైతే జరుగుతుందన్నమాట. మీకు ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఫొటోస్ డీటెయిల్స్ పంపించండి. మన ఛానల్లో ఈ విధంగా మనమైతే జరుగుతుంది. లేచుకొని టాపిక్లోకి వెళ్తే వెహికల్ అనేది సెకండ్ హ్యాండ్లో అమ్మడం జరుగుతుందన్నమాట. దీనికి సంబంధించిన గేర్ బాక్స్ చూసుకుంటే మనకి మంచి కండిషన్లో ఉంది. ఇంజిన్ అయితే మంచి కండిషన్లో ఉంది. టైర్స్ కూడా అయితే మంచి కండిషన్లో ఉన్నాయన్నమాట. ఎలాంటి ప్రాబ్లమ్స్ అయితే లేవని ఓనర్ అయితే చెప్పడం జరిగింది. ఎవరైనా సరే ఈ యొక్క వెహికల్ తీసుకోవాలనుకున్న వాళ్ళు దీని సంవత్సరం లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్లో ఈ యొక్క వెహికల్ అయితే జరిగిందన్నమాట. గుంటూరు డిస్టిక్లో దగ్గరలో ఉన్న వాళ్ళు ఓనర్ అయితే మాట్లాడవచ్చు. ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుందన్నమాట. ఓనర్ చెప్తున్న టోటల్ ప్రైస్ వచ్చేసి 2,70,000 అనమాట. ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి 2,70,000 అనేది ఫిక్స్ అమౌంట్ అయితే కాదు. మీరైతే మాట్లాడుకోవచ్చు. లొకేషన్ దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఫ్రెండ్స్ ఆంధ్రప్రదేశ్ గుంటూరు డిస్ట్రిక్ట్లో దగ్గరలో ఉన్న వాళ్ళు అయితే ఓనర్ అయితే మాట్లాడండి. ఎవరి కింద టైటిల్ ఓనర్ నెంబర్ అయితే ఉంటుందన్నమాట. అలాగే మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. మీ దగ్గర ఉన్న వెహికల్ కూడా అమ్మాలనుకున్న వాళ్ళు అయితే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వెహికల్ సంబంధించిన ఫొటోస్ డీటెయిల్స్ పంపేయండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. అలాగే మీరు కూడా వెహికల్ కొనాలనుకున్న వాళ్ళైతే మన ఛానల్లో డైలీ ఫాలో అవుతుంటే నేను పెట్టే ఒక వీడియో అనేది మీకైతే తెలుస్తుంది. లొకేషన్ దగ్గరలో ఉన్న వెళ్ళి చెక్ చేసుకోవచ్చు. ఓకేనా ఫ్రెండ్స్, ఇంకా ఈ వీడియోలో చెప్పాలనుకుంటే నెక్స్ట్ వీడియోకి వెళ్తే అంతవరకు జై హింద్.